హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఆర్కే ట్రెండింగ్ న్యూస్ యూట్యూబ్ ఛానల్. సో ఈ వీడియోలో మనం ఆంధ్రప్రదేశ్ రాష్ట్రంలో మనకి రాబోయే 3 రోజులకు సంబంధించి వాతావరణ సమాచారం అయితే రావడం జరిగింది. సో ఏపీకి భారీ వర్ష సూచన అయితే చేసింది భారత వాతావరణ విభాగం. ఉరుములు మెరుపులతో వరుణుడు విరుచుకు పడతాడని తెలిపింది. అయితే ఎటకేలకు ఏపీకి రైన్ అలర్ట్ అయితే వచ్చేసిందండి. సో దీనికి సంబంధించిన పూర్తి సమాచారం ఈ యొక్క వీడియోలో తెలుసుకుందాం. సో ఈ యొక్క వీడియోని పూర్తిగా చూడండి. ఇలాంటి అప్డేట్స్ కొరకు మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. ఈ యొక్క వీడియోని లైక్ చేయండి, వీలైతే మీ మిత్రులకి షేర్ చేయండి. అయితే ఆంధ్రప్రదేశ్లో రాబోయే 3 రోజులు వాతావరణం ఎలా ఉండబోతుందో ఈ యొక్క రిపోర్ట్స్ అనేవి ఈ యొక్క వీడియోలో తెలుసుకుందాం. మొట్టమొదటిగా ఉత్తర కోస్తా ఆంధ్రప్రదేశ్ మరియు యానానికి సంబంధించి గురువారం, శుక్రవారం, శనివారం ఏ విధంగా ఉండబోతుందో తెలుసుకుందాం. సో మనకి ఉత్తర కోస్తా ఆంధ్రప్రదేశ్ రాబోయే 3 రోజులకు సంబంధించి తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు అనేక చోట్ల కురిసే అవకాశం అయితే ఉంది. ఇక అదే విధముగా ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల సంభవించే అవకాశం అయితే ఉంది. దీంతో పాటు ఎదురు గాలులు కూడా గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో వీచే అవకాశం అయితే ఉంది. ఓకేనా? సో ఉత్తర కోస్తా ఆంధ్రప్రదేశ్ సంబంధించి ఈ విధంగా ఉంది. ఇక దక్షిణ కోస్తా ఆంధ్రప్రదేశ్ సంబంధించి చూసినట్లయితే కనుక గురువారం, శుక్రవారం, శనివారం ఏ విధంగా ఉండబోతుందంటే దక్షిణ కోస్తా ఆంధ్రప్రదేశ్లో తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు అనేక చోట్ల చాలా చోట్ల కురిసే అవకాశం అయితే ఉంది. ఇక ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల మాత్రమే సంభవించే అవకాశం అయితే ఉంది. ఎదురుగాలులు వచ్చి గంటకు 40 నుంచి 50 కిలోమీటర్ల వేగంతో వీచే అవకాశం అయితే ఉంది. ఇక రాయలసీమ ప్రాంతాలకు సంబంధించి చూసినట్లయితే కనుక రాయలసీమలో గురువారం, శుక్రవారం, శనివారం ఏ విధంగా ఉండబోతుందంటే తేలికపాటి నుంచి ఒక మోస్తరు వర్షాలు లేదా ఉరుములతో కూడిన జల్లులు చాలా చోట్ల కురిసే అవకాశం అయితే ఉంది. ఉరుములతో కూడిన మెరుపులు 1 లేదా 2 చోట్ల సంభవించే అవకాశం అయితే ఉంది. ఈ నేపథ్యంలో ఎదురుగాలులు కూడా గంటకు 30 నుంచి 40 కిలోమీటర్ల వేగంతో వీచే అవకాశం అయితే ఉంది. సో ఈ విధంగా రాబోయే 3 రోజులు ఏపీకి రెయిన్ అలర్ట్ అయితే విచ్చేసిందండి. మనకి భారత వాతావరణ విభాగం ఈ విధంగా సమాచారం అయితే అందించడం జరిగింది. సో ఎప్పటికప్పుడు ఎలాంటి అప్డేట్స్ అనేవి మీరు తెలుసుకోవాలనుకుంటే మన ఛానల్ని రెగ్యులర్గా ఫాలో అవుతూ ఉండండి. సో మరొక ఇన్ఫర్మేటివ్ వీడియోతో అందరూ కలుసుకుందాం. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే ఆన్. జై హింద్.